ตุลุลุสาตยามสิอาจารย์เตยาดีตนาโดที่นี้ญาติว่าตะเวนขานะโกชิโกนะทะคินศีลอมยะพะยาอิมหากรุณาโกงโกอายุปิกาติจุเพสออัตโตวนนะปะนามะอาทิตะกาถาโกยุสุปูโซจิภิสัตติญาญะอัง โยกัปปะโกติหิเบยัมมิยังกาลังตรณโตอดิทุกขะรามิเขรังกะโตโลกะหิตายานาโทนะโมมากรุณีกัตตะตัตตาโยนาโทวินียะญาสวาตัตตะวาอิฉันนาสีบาลุลาตองดะกุมปองคะทะภิ นาถามีญาจิตสนองญาพยาธิกัปปะโกติหิปิกรีกวาอเยตติจาโลภิณโนแลอัปเปเมยันจิตตไตตาพอพยาจิงงามะซ้อนไหนมาโลกาลังนี้อติจิตไตนี่กวาชีจาโลกาลัปปะโลโลกาหิตายะตัตตะโลกะอิอโจสีวาอโลกา อดีตกะรานิยุสสะอัตถะติละเองกามิตรจีมาตมีตานิตถาสนิสุญญีหุจติถะเวงาตเวอสุอลุงไคยโนมุโรโกกระโดดเปยัสสิยันยีตันโจโกอากุฏโตมุยาติจีภิเขรันละชิญญะลุงอะตะสงละเยนะลุงไสวังกุโรอิเปมัญญะโน กระดอบวาตันตังจิตตังญาสวายอดดมุเกยาชาลิภิมหากรุณีกันตตตวะมะยะยะเวตาเกตุตะนาฉิเกมากรุณาสิญจิตโตมุโตตัตตะนาทะตะวินิยามะสวาตัตตวาอิฉันนาสีบาลุลาตองดะกุมปองคาละภิ นาถามีญาทุศีลอมยะพะยาอะนะโมอยู่ติเปียงเปาะมังโหลยอยิกระโดอยู่จุชิโกจินติอัตถะเวเวตุสิ้นสิ้นมะตุยผิดมาสีละติ ตุลุลุซาเตยามะชิยัสสะพะยาก็โลกมาชื่อเดตรวาမျိုးမျိုးကိုခွဲခြားပြီးတော့ဟောကြားတဲ့ဒေသနာတော်တွေတော်တော်များများရှိတယ်ပေါ့အဲ့ဒီထဲကဒီကနေ့အဝါသာနာတိဆိုတဲ့နာမည်ပေးထားတဲ့တုတ်တန်လေးတပုတ်ဟောကြားဖို့နားကြားဖို့မှတ်သားကြားဖို့ပဲ ရသော်ပြားရဲ့အဆုံးမတော်တွေဟာအလုံးများပြားတယ်။လောကမှာအချင်းချုပ်ပြောလိုက်မယ်ဆိုရင်ရှောင်ရမှာနဲ့ဆောင်ရမှာသို့မဟုတ်မလို့ရမှာနဲ့လို့ရမှာဒီနှစ်ခုပဲရှိတယ်။အဲ့ဒီနှစ်ခုကိုကွဲကွဲပြားပြားသိမှလူတွေဟာဆန္ဒဒုက္ခဆိုတာလည်းရမယ်ဆင်းရဲဒုက္ခလုံးယောက်မှုဆိုတာလည်းရနိုင်တယ်ပေါ့။ လောကမှာဆင်းရဲဒုက္ခတွေ့နေရတာဘာကြောင့်တွေ့နေရ?ချမ်းသာရတဲ့ပုဂ္ဂိုလ်တွေကြတော့ဘာကြောင့်ချမ်းသာဒုက္ခရနေကြသလဲလို့ဆိုရင်မလုံတင်တာနဲ့လုံတင်တာကိုခွဲခြားသိတဲ့အသိဉာဏ်ပဲ။အဲ့ဒီအသိဉာဏ်ရှိပြီဆိုရင်ချမ်းသာဒုက္ခရပြီ။အဲ့ဒီအသိဉာဏ်မရှိဘူးဆိုရင်ချမ်းသာဒုက္ခမရဘူး။ချမ်းသာဒုက္ခမရရင်ဆင်းရဲဒုက္ခတွေနဲ့ကြုံနိုင်နေပေါ့။ဒါကြောင့်မို့ တရားနာတယ်ဆိုတာအချင်းချုပ်ဘာဖြစ်လို့တရားနာကြတယ်လို့ဘုရားဘာသာတွေအနေနဲ့မေးမယ်ဆိုလို့ရှိရင်တော့မလုံးတင်တာနဲ့လုံးတင်တာကိုခွဲခြားသိဖို့လို့ဒီလိုဆုံးလို့ရပါတော့နော်မှန်ပါဗျာမြတ်စွာဘုရားဟောတဲ့ဒေသနာတော်တွေကိုအချင်းချုပ်ပြီးတော့ကြည့်လိုက်မယ်ဆိုရင်လေဒီတစ်ခုပဲဟောတာဒါတွေကမလုံးတင်ဘူးဒါတွေကလုံးတင်တယ်လောကလူတွေဒုက္ခရောက်နေတာမလုံးတင်တာကို လုံးပြီးလို့လုံးတင်တာကိုမလုံးခဲနေလို့ဒုက္ခရောက်တာကိုဒါကြောင့်မလို့ဒုက္ခလိုကင်းနေတယ်ဆူတောင်းနေရတာမဟုတ်ဘူးချမ်းသာခြင်းနဲ့ဆူတောင်းနေရတာမဟုတ်ဘူးမလုံးတင်တာနဲ့လုံးတင်တာကိုအရင်တိအောင်လုပ်ရမယ်အရင်တိအောင်လုပ်ပြီးတော့မလုံးတင်တာကိုရှောင်ရမယ်
lâu lên nào lâu à mày đã chiến nhục này nó cố cố đã bị đàn lý được khu tại đàn gì à bị đàn lý được khu cố mà xí thả lưu đáy mà tại đàn lý được khu để xí thả rồi lâu lên nào này mà lâu lên nào khoai cha đi vô số ra cho nó biến nhà xí mà đi thấy ông biến nhà xí ông mà lâu lâu à này số đi ăn à đấy đi ăn mà sao bị đi phải xí à đấy tại vì nào này là bố gửi chén cá bì ở miền nhà nhà đấy thì lúc mà tiền nhà sẽ là xí làm mà bỏ rồi tiền nhà mà xí bác sĩ đã lấy được miền mà sửa xí lâu đến nào này mà lâu đến nào mà đi vụ để tiền nhà mà xí mà đi đó các mà tiền nhà sửa cái này mà lại nhiều nhiều xí qua xã xã đấy tiền nhà xí đấy để cha tiền nhà nhà đi xí đấy ở đó thì cả biến nhà lúc khỏe rồi đấy, tất cả các anh lâu đến nào này, lâu đến nào đi để biến nhà nhiều mà không đi cũng bỏ. Lâu đến nào mà lâu đến nào đi để biến nhà nhiều số nào đó, cố chiến đi ăn để tới sai. Ất định lúc khỏe, chứ vô đi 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 này bắt được lúc. Cố chiến đi ăn đi này bắt được là lúc chạy, lâu đến nào này mà lâu đến nào đi vô tích ý chí để bỏ. Và cái lúc đó xuống nói chuyện, thế cái nào nên đâu phải yêu đạo mà vu thao ra ni ni cha gì đâu phải yêu này nữa con mơ hà lu số đấy tuy vui đấy số ra cố gắng ba cố tuy vui ra đâu nữa mình lâu đến nào này mà lâu đến nào cũng mất đi vu mất đi cái khả giả nó lu xin là đâu mà lâu đến nào cũng lâu đến này lu xin là đấy lâu đến nào giả nó mà lâu đến mu lu xin đấy xin yêu này sống đàn là số mất đã đi vu không mà lâu đến nào cũng toàn lâu đến lâu đến nào giờ nó lâu hết nề rồi họ ấy đi giờ nó mà cố chịu nề rồi mà gạo nề chịu để chết rồi thì nó sẽ luôn nào cũng ủa mà mẹ lưu đại mà lưu qua giáo là để cả mà Chúa Giêsu sử dụng bông cua lấy nó xem mi văn nó bao vậy ở đó mi văn nó bao này bắt đầu là nó xem mà lâu đến nào là bao rồi xem mi văn của giang giáo ra rồi mi văn của giang truy ra rồi mi ba u Jesus can na lo mi ba ta ga nam thong na lo ta re ya ma lo tin mi yu dei ma le sa lo mi ba ko re pinya le chin le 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 me da ro mi ba dai mi ba phit da le ko re pinya tat le me lo ro di lo ro pyo lo mya no a ro ko re pinya ma tat bu so pi ro mi ba u so ga lo mya tu a mi ba ba pi lo ro so cô chị nhà đất thà là cô gà mì ba là cô vú lưu phi ông huế là lưu cô chị nhà đất thà ô thằng cháu bảo lưu im ăn đàn lão gan đàn đất đi trả nó lưu nhớ sao bây giờ hả đi lão gan gì là quên bê lại trả đi lão gan gì này tuyết sông quên bê ra cô gà mì ba là Jesus à cô kia để cho mì ba để số là quên đâu mà bê đó cho tiền bê đó trả xí ra đi lên xí ra đi chú đi vì nó trả xí là nó xí đấy, nào sau mà tất nhiên quên mà bị ông mà bị ra đi lại nhà xí là cũng, ở đó cô lúc qua giàu là để bố cô đi ha, đi vào Jesus nhà ít tiền mà, hầu lúc đó rồi, mấy vị á đồ là quên bị lại luôn đồ lại á đó, nó có rồi làm bị trả lại ba má đồ giàu mà mua vú, là quên mà bị để bị vào đi lỗ cả mà nhà giàu này đi. Thế đó, cái gì mì ba là ta đưa lão quên mà bê vũ sĩ. Họ đã lưu phía đi áo là đi quên nhà mà mô vũ. Tiên nhà nhà đi áo là nả lại quên nhà mà mô vũ. Đó cả gì ở trong này bảo mắt đi lại mà mô vũ. Ồ, chị, nhớ. Thế đó, mì ba là Jesus ạ. Trong đó, y sao mà đuổi này, đi đến khu này thì Jesus chỉ là vì. Thế đến khu này thì Jesus chỉ là vì. Thế đó, Jesus chỉ mà là mì ba của so gá chế sạ lâu âm lâu tìm. Nếu sao thì cô đấy ngả lời về mỹ bà sợ sợ cái nhà cô tham lâu thế nào, ai đến lúc chuyện nhà sĩ bị chuyện tị là đấy cả lâu thế nào giờ nó bà rồi thôi là xin mỹ bà cô trăn này nè phải cái này bây giờ, ô chế chút trong sai nhà mày, ô mình mới soạn sĩ là đấy mỹ bà đi học chưa chưa mày chưa mua nhà mày, nhớ. Xong xong ông ông này mà lâu à vũ mì bà này bắt đầu làm được xin. Cô nghe nghe đúng không? Đúng không? Xong này là mà hậu phụ. Cô yên yếu đề khả giá cô á xong này được xin mà hậu tế vũ. Nó.
เออแล้วสร้างแต่เดือนหนึ่งฮะกูจีไลน์กูด่าทำไมอ่ะกูเปลี่ยนสร้างเลยไหมเอ้ยจ้าท่าเดียวจะบอกไปที่ว่าเนี่ยสร้างขนาดเดือนหนึ่งสิเดี๋ยวนี้เราเลือกสูตรกาลวิเวกเราปวดเจ็บสักเช่นจูบีเด็ดเนี่ยน้ำว่าไม่อยากเข่งกูจูบีมีบ้างกูไม่อยู่เดี๋ยวด่าทำไมฮะดูเลยด่าทำไมอย่าทำฮะอย่าทำลูกศิษย์ตัวด่าทำไมอย่าเลยตัวผิวดีเออลูกศิษย์เด็ดเออ มีบ้างกูพิสูจน์ลูกเจ้าเช่นฮะลูกเดนเนี่ยมีบ้างกูสองกันบอกกันเสียงเอาลูกเช่นฮะมาลูกเดนมูอ๋อมาลูกเดนเอาดีเลยลูกเดนเอาเลยดีดีดีด้วยจ้ะมาลูกเดนเอาลูกเป็นเนี่ยไหมลูกเดนน่าจะรอเลยมาลูกเป็นเนี่ยอยู่แล้วอ่ะที่ลูกสู้ลูกครับเนาะเอ๋หมอเขียนตัวพิเศษมาลูกเดนนั่นเลยลูกเดนเอาข้อชาติบีที่เรียกคำว่ามาลูกเดนเอาช่องเอามาลูกเดนเอาล้อ ที่นี่คือฮะท่านจุนยิมยาจูบชิบอสิได้เป็นรู้เลยสิมาลูกเดินนาโกมาลูกเชนเนี่ยลูกเดินนาโกมาลูกเชนที่นี่คือฮะแล้วก็ลูกเรียกเบี้ยจ้าดีลูกว่าเราลูกเดินนาลูกเราจะมุ่งเบี้ยยาวจ้าลูกเบี้ยจ้าเลยที่ก่อนลูกเดินยันตานะมาลูกลูกสุดาเราเป็นกับเบี้ยจ้าเนาะมาลูกเดินนาลูกยิ่งอภิเษกตัวเลย เราเดินหน้าวูมาเราเห็นนี่เนี่ยพี่เพื่อนพี่เพื่อนจะเดินทุกเว้ยถ้าจะมาลูกลูกว่ายาวลาวิสัยลูกได้ลูกได้มาเสียงยามาเนี่ยเสียงยามาเลวยามาเนี่ยมาเลวมาที่นี่คือเวสิลิโก้เอรินนี่คือมันมันกันอันที่บีร์ฮาโลว์มาเราเดินหน้าสู้เสียงเราเดินหน้าสู้ลูกที่นี่คือลูกอะไรเนี่ยบอกว่ามาจินนัสเซียอันนี้ทำอยู่ในใจเพื่อนละมั้ง แล้วก็ลูกเรียกเขาอย่างนี้นะมาลูกเดินอะไรลูกเราเขาอย่างนั้นลูกเดินอะไรมาลูกเราเขาอย่างนั้นฉันนั่นนี่จ้าเลยปกุฎีว่ามาลูกเดินอะไรเช้าลูกเดินอะไรลูกฉันนั่นนี่จ้าละลูกยิ่งรู้สึกแล้วเนาะแต่ละพงศ์นี่ว่าลูกเจ้าเราไม่เข้าสาเหตุเป็นอะไรมาไม่ทำมาตาเจ้าเขาเนี่ยยศเบี้ยวเลยวิธีการสาบีกูพูดสูเรจักรดาตีกาจันนี่เดี๋ยวมาไปยึดทางนั้นสู อากาศบากรณาวิยากาศบากรณาบิดอดอเรทอดอยีวาอากาศบากรณาอากาศบากรณาอากาศบาสามาลูเตนาวูกรณาละลูธาอากาศบากรณามาลูเตนาวูลูเชฮาแล้วมึงนั่นก็ว่ากาศบากรณากาศบาอากรณา ลูกเดินหน้ากูมาลูกเชี่ยหาอากาศบากรณาวิยะมาลูกเดินหน้ากูลูกเชี่ยเนี่ยตู้สวาทอดอภิเษกที่นั่นคือตู้ดูเวลุสุดเลยเอากันละลูกเดินหน้ากูมาลูกเห็นนี่เช่นนี้มาลูกเดินหน้ากูลูกเชี่ยเนี่ยชัดดูนิมยาสวามก้าวอยู่เป็นอะไรนึกสรุปเอ๊ะเดี๋ยวจะบอกลูกกามาดูยาลูกเชี่ยหลานลูกเชี่ย กูหาไปลูซาเลยสุรังกูกูสั่งสิบปุ๊บที่เด็กนั่นเรามาเนี่ยสอบยากลูงามอยู่ขึ้นชาบีหรอปุ๊กละสุรังเซลล์เนี่ยต้องมีหรอแล้วไม่ได้บูเรกามาปานามนาตาวีตาดาตาวีปานาตาวีบูดาตาวีปุ๊กละสุรังตระวาวอยู่แล้วแต่สิ่งเด็กปุ๊กปุ๊กโกลูกอยู่ อากูเสกอะไรปกูสุราจันทร์เทวีจะมีอยู่เนี่ยที่ปกูยิงอ่ะสุราจันทร์เนาะจารุจีเดลูกเลยตัวปกูยิงเด็ดเดียวนะปกูสุราตัวตัวว่ามันเนี่ยปกูจีบอะไรก็เนาะแล้วปกูสุดที่มาปกละสุราเด็กอะไรเนาะปกูสุรก็ไม่ถึงเนาะปกูเย็ดลิตรมีเนี่ยนู่นก็เลยสักลูกอ่ะพอบยาเด็กเด็กแบบอะไรสุ ปงนี่เรียนกันเลยดีกิสติดีปุกโลโลวิจุสุเรเรียกแบบคนยากเลยเงี้ยตัวแม่ดูรูปเยอะละเนาะปุกุปุกุสุกี้ก็กองเทียนก็เล็กขนาดนี้เนี่ยโอมาลูกแม่ละอายุลูกคนสาเรมาเนาะไอ้ดอกปุกุปุกุลูกคนไหนกองยิ่งไม่เทียนเนี่ยตู้เสกลงกูอ่ะ ปงนี่เรียนคิดสติดีปกโลโลสุเรวิจุยาสุยเนาะเงี้ยตัวแม่ดูรูปเยอะนะฮะแต่ว่ารูปเยอะนะเราสุดเราว่ามันเนี่ยเงี้ยตัวเด็กดูแบบยากเลยดิคุณแม่ดูเสื้อผู้ชายเด็กเท่าไหร่ผู้ชายชอบบอกว่าเปลี่ยนดอกมาไหม
คนอู้เราก็ไปเงี้ยตัวละฮะตัวเราไปจำไหมเคยเราไม่อยากรู้ละมาหรอเนาะนักนักอู้เคยเราไปนี่นับยี่ยงเออตัวละไปตัวละมีอะไรรู้สูงเงี้ยตัวละไปตัวละเรียมีอะไรแล้วมุสาวิจังก็มาสุดละสัตว์ดารอบายา ปัมมัตตาสะนามะสัตตาโรอปายะตะกะเกหะสริตาเมเมลิโยโยบวมะนี่ละเมเมลิโยโยกุตุยีเนี่ยสิกโมวินสาวุสาวุนีเวสิกวินสาเนี่ยกุตุยีอ่ะสิกโมวินสาเวเนี่ยอะเปียวอปาเนี่ยน่ะลงทุยนี่เลยปุคคโผล่เลยอะเปลีอะบาหาตุเอ็งเนี่ยอลาตระนดูเลย ကိုယ်အိမ်နဲ့လာတဲ့အတူကိုယ်အိမ်ဆိုတာအချိန်တိုင်းပြန်ရတာပဲလေအခုတရားဝဲပြီးရင်ပြန်ပြန်မှာတော့အေးအဲ့ဒါတို့ပဲလူဘဝရောက်လာပြီးရင်ပြန်ပြန်တော့ဆိုရင်အဲ့ဒါကိုယ်အိမ်ကအပဲလေးကုန်နဲ့သူတို့ဆိုတာနော်မကောင်းတော့လုပ်တဲ့လူဘဝတော့ပြန်စရာအဲ့ဒီပဲရှိတယ်လို့ဒီလိုပြောတာပေါ့နော်အများအားဖြင့်တော့အိမ်ပြန်ပြန်မှာလို့များ ဒီဟုတ်ပြီအဲ့ဒီလိုမဖြစ်ဖို့ရအတွက်အခုလိုတရားပွဲတွေလုပ်တယ်တရားပွဲလုပ်ပြီးတော့အသိဉာဏ်ရအောင်လုပ်တယ်ရလာပြီဆိုရင်မလုပ်တဲ့နာနဲ့လုပ်တဲ့နာခွဲခြားသိမယ်သိတဲ့အခါမလုပ်တဲ့နာကိုရှောင်မယ်လုပ်တဲ့နာကိုလုပ်မယ်ဆိုလို့ရှိရင်ခုနကအနေထားတစ်ခုကနေလွတ်ကင်းသွားတာနေပေါ့လွတ်ကင်းသွားအောင်ဘယ်သူမှမူတည်ရုံးဆိုကိုယ်ပေါ်မှာပဲကိုယ်မူတည်ကိုလွတ်အောင်လုပ်အောင်နော် เออแล้วจังหวะยัสสะพยาก็โลกมาชื่อได้หลูฤดูงาမျိုးคว้ไปแล้วปกโกงาမျိုးสุบิแล้วฮ้อท่าชื่อได้ติตุฎังปกโกงาမျိုးคว้ฮ้อได้คําว่านมัตติปกโกก็หลุดตันปีหญิงอลุกันปกโกอเทนเลียนเลยสัสสันตัดได้ปกโกตัวမျိုးเด้หลุดแล้วหลุดได้ถ้าอลนตริทาเสียก็เนาะหลุดตันปีนอก ကိုယ်လူလိုက်တဲ့ပုဂ္ဂိုလ်ပေါ်မှာအထင်သေးမြင်သေးဆက်ဆံတတ်တဲ့ပုဂ္ဂိုလ်အဲ့ဒါတော့ဥရှိအဲ့ဒီပုဂ္ဂိုလ်တွေဟာအထင်သေးတယ်ဆိုတဲ့အကောင်းဖြစ်တော့ဘူးလေကွာလူတော့လူတယ်အလူခံတဲ့ပုဂ္ဂိုလ်ကအထင်သေးတယ်ဘယ်လိုအထင်သေးတော့ဆိုငါလူထားတာငါလူတာဆိုအလူခံတဲ့ပုဂ္ဂိုလ်ကအထင်သေးမြင်သေးအောက်တန်းလို့ထင်ပြီးတော့ဆက်ဆံ ငါလူသာစားနေရတာပါဆိုတော့ပုံစံမျိုးနဲ့ငါကြွေးထားတာဆိုတော့ပုံစံဒါကလူရည်အလို့ရှိတတ်တယ်လေအဲ့တော့ဘုန်းကြီးတွေကြီးပဲနဲ့မအောင်မင်းနဲ့ငါကြွေးထားတာဆိုပြီးတော့လည်းသူတွေကိုအထင်သေးမြင်သေးမလို့ကိုမိသားစုတွေပဲနင်ငါမွေးထားလို့ငါကြွေးထားတာဆိုအထင်သေးမြင်သေးမလို့ပါမိပါနင်ကငါကြွေးထားတာဟဲ့ငါပြောတာနားထောင်တော့မအော်လိမ့်မယ် เนาะดูสระตุขุนยีเนี่ยดูสิกูပြောတာမှန်ရင်လက်ခံရတယ်တချို့ကြတော့တစ်ပတ်တည်းလေးလက်မခံနင့်နဲ့ငါအရင်ထမင်းစားတာလို့ပြောသေးတယ်ထမင်းအရင်စားတာလည်းဘာဆိုင်လုံးဗိုက်ပြေတာပဲရှိမှာနော်ထမင်းစားတာလည်းအရင်ထမင်းစားတာလည်းဘာဆိုင်လဲဟိုပြောလိုက်ပြောတတ်ကြတယ်ပေါ့เนาะလူတွေအဲ့တော့ပြောကြတော့ဓာတ်တော်ဟာအဝါသနာတိပေးလူပြီးတဲ့နောက် ငါကြွေးထားတာငါ့ကိုဆရာမလုံးနဲ့ငါကြွေးထားတာငါခိုင်းတဲ်တိုင်လို့ငါပြောတဲ့အတိုင်လို့ဆိုပြီးတော့အဲ့ဒီလူအပေါ်စီးယူတဲ့လူမျိုးလည်းရှိတယ်အဲ့ဒီလူမျိုးကတရားမရှိတဲ့လူပဲလူလူချင်းသာအပေါ်စီးယူတာမဟုတ်ဘူးဘုန်းကြီးကြောင်းနေသွားပြီးတော့ကြောင်းဆောက်ကြောင်းဆောက်ပြီးတော့ကြောင်းနဂါမှာကြောင်းကြောင်းနဂါကြောင်းအမဆိုပြီးတော့ဘုန်းကြီးပေါ်လာပြီးတော့အုပ်ချုပ်တဲ့လူမျိုးကလည်းရှိတယ် ရှိတယ်အဲ့ဒါမျိုးရှိအတော့ကြောက်ဖို့ကောင်းတယ်အဲ့ဒါမျိုးနော်အေးတခါကြားဘူးတာပြောရမယ်ဆိုဘုန်းကြီးကြောင်းကိုကြောင်းဆောက်ကြောင်းဆောက်ထားပြီးတော့သူတို့လာတဲ့အခါကျတော့အဲ့ဒီကြောင်းကိုသူကနေတယ်ဘုန်းကြီးကသူပြန်ကြောင်းနေဒီမှာဧည့်သည်တွေရှိတယ်ဆိုဧည့်သည်တွေမောင်းချပြီးတော့သူတို့ဆောက်တဲ့ကြောင်းသူတို့ပဲနေမယ်ဆိုပြီးတော့လုပ်တယ် အဲ့တော့ဘုန်းကြီးကလက်မခံဘူးလက်မခံတော့စိတ်ဆိုးပြီးအဲ့ဒီကြောင်းမသွားတော့ဘူးသူပြောတယ်။ဘာဆိုင်လဲကိုလူတာလူတာလူထားပြီးသားဖြစ်ရမယ်။
มุฏฐะสังฆีสุเรตบวะบาโลสิกุลุระโกตั่วหมอผู้ดิอสะเรอะสิ้นซาดิกุลุเรหังมุฏฐะสังฆะลุลุสนเจวิรอหลุระเพียเจ้านึกาสุเรนำเมเจ้ามาสุเรนำเมกาหลุโลยะดาหุบิหลุระโกเวกวะโกทากุลุไลทากุอหลุเลเวอายุอิงาหลุทาดา ตองลงยောက်ลงไม่ลงเนี่ยงาหลุท้าได้จองไม่ทีเนี่ยงาหลุท้าได้เอาหมองชาเมย์ซื้อลูกหาก็อุชุมุปาณีล่ะพองาเอ็งลูกขึ้นไม่ได้หูล่ะถ้าดาမျိုးนี่ชื่อแต่ลูกเปาะจ๋าลูกนี้ဆိုလို့ရှင်อเปียสุยาลาบีบดุโหลูดาเลยตาธนาโหลูดาซื้อตาธนาใส่เนี่ยงาไม่ใส่หูตังงาหลูเลยซื้อตังงาใส่เนี่ยงาไม่ใส่หู ยักษ์กั่วหลุได้ส่วนยักษ์กั่วก็ไปใส่ในงานแล้วไม่ใส่กูหลุท้าน่ะก็อแปะเพกูตัวอยากเอามั้ยชี้อ่ะดีพอมาตัวอุชุฏฐาฤาฤาตัวลุบไปแล้วนี่เว้ยส่วนอกุตุฤาไล่ไปเอริปุพพะเตียไม่ชี้หูลูกเปล่าเนาะหลุท้าไปแล้วอะเช่นนี้เปลี่ยนนี่ไม่ลงหรอกกูหลุได้อแปะกูหลุได้อหลุอ่ะอแปะเพียะ ပြတ်ပြတ်သားသားလူတာဖြစ်ရမယ်ဘာမှနောက်ဆက်တွဲမလုပ်နဲ့လူပြီးဆိုလို့ရှိရင်ပြတ်ပြတ်သားအဲ့ဒါလူဖြစ်ရဘယ်လိုနေရာကြတော့မပြရဘူးလို့ဆိုပြည့်ရင်တော့ပြင်လေနေတဲ့ပုံစံတွေတော့ပြီးမဟုတ်ဆုံးနဲ့ဒီလိုဆိုလို့လားပြည့်ရင်တော့ပြင်ငါလှုပ်ထားတာနဲ့ဒီလူတွေကောင်းကောင်းမလှုပ်ဘူးလို့ငါလှုပ်ထားတဲ့အလူကိုဖြတ်စည်းကြတယ်ဆိုရင်အကုသို့မယူနဲ့လေကိုလှုပ်တာကိုအကုသို့ရပြီး
ตัวนี้ก็ตัวบีโอเวดลูกเช่นนี่นะงาสาวดาราเมนลูกดาราเด็กดีงานนี่เนี่ยปีว่าสัตว์ตัวลูกทำลูกเช่นเอ้ยลูกดาราเช่นนี้กูมากูตัวตั้มนั่นเลยอย่างลูกอ่ะเออเราเนี่ยสัตว์ยาท่านจะว่าว่าจะนาดีลูกบีเช่นนี้เช่นนี้สักสันได้เป็นปุ๊กหัวแต่ยามสีเป็นปุ๊กเว้ยแต่ยามสีเป็นปุ๊กเว้ยถ้าจะมุ ลูบีเรนเอามาเอริดูสิดำดูมันไม่อยากรู้ที่มาตาลูไล่ทานอะไรแบบนี้ภาพเป็นเช่นลูกันบุกุรีต้องใช้อะไรบุกุรีสิ่งใดเนี่ยต้องไม่ใช่กูรู้แล้วว่ามันที่ใครกูไอ้จ้าเอริลูโมเป็นเงาลูทาราโกลาบีดูนี่จ้าเลยดูสโลเชนเนาะกูจะมาเข้าอยู่ชั้นไหนอยากรู้ได้ยังไงวันนั้นเรียนมาทั้งสิ เสียงอ่ะพยายามจะเอาเสียงเด็กก็ยิ่งเดียวสิสิ่งของนั่นสิตัวเจ้าผมไม่ได้เลยดูอันนี้วิโรพยายามเนี่ยตั้งอะไรมีอะไรส่งอันจ้าในเด็กใช่ไหมเจ้าผมมีเด่นโชว์เลยมีเด่นโชว์แล้วเจ้ามีเราเนี่ยสิเจ้าในการยิบีตัวเนี่ยก็เจ้าปีตัวเนี่ยเขาจะมันมีเราเจ้าก็เสียงของกูกูลองก็มีเราตัวแล้วเจ้าในการยิบาร์ลูดูสิ แล้วพอมองขัดเด้อเนี่ยวันตาไล่ท่าวันตาไล่ท่าสุบิโยนพอไปรู้วันตาไล่ท่าเราเจอเนี่ยงานเราจะเจ้าสาวดูอย่างออกมาอ๋อเอลูดาสิท่าท่าที่เอลูดาสิท่าท่าหาเจ็ดเจ็ดตาตาลูดาเชลูดาเชลเด็กบ่เอลูโมบุสิงานเจ้าหนี้ตัวบาบีสุบิโยงานเจ้าสุเรสเวลันเนี่ยสิเจ็ดดาวตัวเลยออกมา อันนี้งานกงทาเรื่องมือเรียนเนี่ยเราไม่งานเจ้าหนี้เราโกงมาวิจารณ์ถูกขัดตรงนี้เราต้องเอ๊ะเรื่องลูกพี่เสียบุรุษเนาะอันนี้พวกกูมีว่าเดี๋ยวมันสิบุรุษก็เปลี่ยนอะไรเดี๋ยวมันสิบุรุษอะไรกูตัวยาวเนี่ยตัวนี้อันนี้ใช่ยาประมาณนี้มาเจ้าสาวลูกบีร์พูดยังไงยามเช่นนี้เดี๋ยวเจ้าหน้าที่จะมาเรื่องเสียดาเอ๊ะเรื่องก้อนนั้นไม่เอา กูดูเรื่องเจ้าเจ้าตาตาเขาเลยดูได้เนี่ยแต่มาคุณดูยามเองเอลุสโลละเจ้าเนี่ยบ้ามาบัดเดิมพอยืดเงี้ยนี่ละเลยเจ้ามาสิเจ้ามาสิท่ามาดามาโตเลยสิท่ามาดามาโตเลยตู้ไปลงนั่งลงตัวเองเลยสิเจ้าชอบไปพอยืดเรื่องลูบีบีจะมาเรื่องเนี่ยบ้ามาไม่ได้ใส่หูที่รู้ว่าเปลี่ยนเลยสิเดียร์เลยเนาะ ตั้งอะไรก็ลูกวิชาพี่เราตั้งอะไรบาลเราเราจะมาเราเนี่ยใส่โน้ตอ๋อที่รู้เว็บอยู่เอ็ดดูเชียร์เนาะ
เออเราอยู่จะดัดวาวาสนาดีลงมาพิภูเรเออเรื่องมันพิเศษอย่างบุตาจะคุณเราดูดีฮะบุกมือจ้าเราเป็นลูกบุกมือร้องสวยตั้งวาดีนะวาสนาดีตุชูลุรีก็ดูเนราจาร์เรขาจ้าเราอยู่ดีเนตัวเราตั้งวาดีนะปองดินสัสนาเนนิดดูเนดูเนลาเรขา อายุวันยี่อายุที่ตั้งเนี่ยสุรามิวรู้ชิลล์อวัยวะดูเรียรู้อยู่ที่ลิซาเลจาระดูจาระอยู่ที่ลิซามุมชิจามชิโรอายุวันอายุที่ตั้งตัวเรสุรามิวชิจาที่เลยนะเอริปุกุจาระมารู้สูตั้งวันเดียนะดูเนจินจาวาสนาดีเทนเดนยินดีลูกเดชสันเนปุกุมิวเลยเอริปุกุมิวเลยเดียไม่ชิเดปุกุลูกคอร์ อดูเนรีพิเศษลิซ่าไม่ปกุสระอดูเนรีตัวจังมาลิซ่าอยากรู้เบี้ยวอะไรไม่รู้อดูเนรีปูลิซ่าที่เราสรุปแล้วอดูเนรีเลยลิซ่ามาไม่ใช่เด็กแต่ช่วยจารออดูเนรีเองก็จังดูบีโร่ลิลิซ่าจะสั่งผมชิโร่เลยเอร่าเลยอดูเนรีโร่เช่นเดียดเดียเด็กปกุฮันเลยเว้ย แต่ยามไม่ใช่ปกุเวลุยศสัมยาที่เราหอเลยนะแต่ก็ดูดียามยาวปกุจันดียามยาวปกุจันเราพารู้สิอาดียาบุคคลอาดียาบุคคลสิเอริปกุอ่ะเป็นปกุมีรู้นู้นสิตุมยาคันนิบิโรนะที่ ปกติเอากันในบีโร่แต่ชาปกติเอาเยี่ยชิมวันสักหาวเบียวรำไม่พิเศษเกย์สักหาวเบียวรำไม่พิเศษอะไรจะกูไม่ยุบบีโร่ทาร์ดเด็กปกติอยู่ปะไปดูกันลาเบียวเบียวชิมวันยังเลยยังอยู่ในถ้าไปเกย์ยังเลยยังอยู่ในถ้าเอริปกติมีวันเลยล็อกกันมาอันนู้นยาร์เลยตุ้มยาเบียวเลยฮานเลย ปฏิวัติเราไปรู้เรื่องสโลชินอ๋อเล็กขนาดนี้ปฏิวัติเราไปรู้ตัวเราเรื่องสโลชินเลยเล็กขนาดนี้เอ้ไปรู้ตัวเราเรื่องสุดเรื่องเดียวมาจะเกิดตัวเราหกกันล้านลูกเส้นสามมุมสี่ก็แต่ส่วนนี้เอากันนี่ก็ยังโชคดีอ่ะบีบีเดียวตัวโลชินเลยตุเบียวเรื่องใจจะเกิดบีบีสี่ละหกกันล้านที่เราได้สี่ยังไม่ได้ประมาณนั้นอ่ะ เปียวเนี่ยเล็กขนาดเรื่องปกุมิวอาเดียมุขาแต่เล็กกูเนี่ยเปียวในเดือนสกาวเล็กขนาดไม่อยู่ในปกุมิวฮันเลยเว้ยดูเราดูกล้องมองดูที่อาศัยในปกุมิวฮันเว้ยถ้าเราติดกระดิ่งเท้าก็กำนันเลยก็สิมาลาบีเราชิมันเจ้าใจเลยเจ้าใจเลยแต่ก็เล็กขนาดเราไม่รู้กูก็เลยตีออกเลยว่า เชื่อว่าสุรุจิมยศสัพยาเยกงดเรียนหลงจีเร่พยานดาวันเนาะหลงจีเร่ปกุศิโยปัญญาเจพิมายุสุเร่ปูนาจิยะตัวเลขกว่ามาตุจิตาตุเอริยามาหลงนั้นไม่จีเร่เสียจิตุดเวริยามยาสานเนรีย์ยศสัพยากงดเรียนหลงจีเร่หลงจีเร่กงดเรียนกูมาสุดามาเส้นยเมเนพิยาสีตัวบิโร ที่คนเรียนจีโร่สบิโร่ตัวบีกระโดดรำอยู่มันลูกตัวปานเล่าเลยตุ้ดไปเดียวบุญเล่าเลยเจ้าเรได้หกกันละเนาะพยายามร้องสงสารน่ะเนาะอะไรพี่เจ้าเรได้หกกันแต่ช่วงเจ้าเรเจ้าเรมันเจ้าเรได้ยังไงสิเจ้าเนี่ยรู้เจ้าเรได้สิเดี๋ยวนี้เจ้าเอาเนี่ยรู้สิเนี่ยเจ้าเรได้เนาะ เจ้าเนี่ยเจ้าเนี่ยสุดเลยขอดีเลยพ่อนะพาเร็วเจ้าเอาเนี่ยเลยสุดนอกจากเนี่ยป่าเลยเนาะอะไรตัวนี้ท่าเจ้าเอาเนี่ยมาเจ้าเนี่ยเลยพับชิดตัวนั่นเองเออสุดท้ายชีวิตอ่ะอันนี้ลูกเจ้าเนี่ยสิบกุยเลยไม่ใช่สัตว์ยาลูกปุ๊กุยคงจะเรียนดาวมาเว้ยเรื่องกุเลมขามูตัวเบ็ดยาวกุสิลูกเด้ ยังก็รู้มาติดนั่นไม่จีเร่ตัวพี่ก็ไม่ลีลาซะลีลาซะ
Pari lila, tu ye yau la kena wo ye akeka. Nusura yau ye goma, torom yam yam yam. Inga yau kong dala ma kong la sa shilu yi le da akeka. No, luha, di luya etren se yam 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 goma, boni tete. Chita tete luma bore bo. Ma chita yam yam ma bo, chita lu shin, luya yam yam ma, tren se dia boni tete. Kada jam wo lu. พระองค์ตรัสว่าเลยกูละกันน่ะหมอกูตุรเปตั้วไปแม้เองก็ยุติกูตั้วฉิตั้วฉิไปแล้วจ่อได้ปุ๊กกูหอกกันล่ะจ่อได้โหลจ่อราหอกกันล่ะตั้วฉิตั้วฉิล่ะตุรเปก็อุตตกะลุเนซะล่ะ 선자도알레라이데띠야호도알레라이데아공노에루라이비로몇섭야예아뼈소은혜타에공노라이비로깨카데코나라짜레카마투세야지시마르보아시엔칸다베조레다이호바레소자에리자마비마유봉나지사아데띠야네세시에이자로마피야고텔리드사조레다이호바비레소비로피야시라 พระสีตูเว้นล่ะไล่ตาเนี่ยปยิตตะก็ลุกตัวเลยลุกตัวเลยสู่ล่ะพระนั้นหนีได้ปยิตตะนี่ก็ต้องมาเจมายุปุญญาจีเดสู่เลยอ่ะคราวนี้ลุกตัวเลยลุกขอปยิตตะนี่อาลุงก็หนีไปแล้วตู้ชื่อจริงๆญาติเลยไอ้นั้นลุกปยิตตะต้องลุกตัวแม่นแล้วซ้ายตัดดิชื่อตุลารานเนี่ยอาลุงก็หนีอลีเปญญาติเลยอยู่ดีจ้ะเลยไอ้นี่เฉยมาตัวก็บาเปล่ารู้สิ กูเนี่ยกูนี่จ้าวกูเนี่ยกูนี่จ้าวสุบิรเปียวบิรยัสสะพะยากูตะยุติติพะยานาทีอ๋อตั้วบิรยัสสะพะยาเยฉีดอกกูณปูเนี่ยไต่บิรฉิโคดิฉิโคบิตะบิรหาปะมายุปุญนาบะพะยาปะมายุบะสุบิรพะยาชอบอ๋ออะไรปู่กูจิพะยาตองมาลีลาบิมาลักขณา ไอ้เรื่องมันลีลาเป็นเนี่ยเล็กขนาดอาเดียมุขของลูกพอเลยยงรวยได้ปุ๊กอ่ะเปียเปียวลูกเชียนเลยเล็กขนาดเลยเขาชิมวันสกัดเปียวเองเลยเล็กขนาดเลยไอ้เรื่องปุ๊กมีว่าอามันตีไหนมาไม่เข้าหูตุ้มยาเปียวอะไรเนี่ยยงนี่ได้ปุ๊กมีว่าสุดเลยเนาะไอ้เรื่องมันพิเศษอย่างหูเลยล็อกกันมาคนที่เรียนจีเรศเองเลยเตช่าเลล่ะ เดี๋ยวโยกันเดี๋ยวเราฮะที่พวกกูอ่ะไม่รู้สู้ละเพลูไม่ก้าวหน้าบารีเลวนี่ละสิเขาเดินลุแล้วไม่ขันอะไรเนี่ยโอ้เขาโมกุไรส่งละเส้นละสู้ซะเส้นนี้เขาเดินสมาร์ทละแต่การเดียร์เจ้าเราเดี๋ยวว่าไม่รู้มองท่าลุเปียวอะไรที่สิ่งนี้เลยนี่แล้วกูว่าอากูตุสิบปั้นตอนนี้ ที่พวกกูไม่กล้ามุสลัดดูมาไม่กล้ามุลุเปียวอะไรเจ้าบาสีกันเลยกว่าเส้นละไอ้เรื่องยูริฮะน้องกามาพิจารณาพิจารณ์ดีที่ชาลุเปียวเรื่องสกามมามูดีวีโรบาร์คุมามาส่งชาไทยฟูเลยไอ้เรื่องส่งชาไทยพวกกูฮะตุ้มยาสกามเนี่ยยงเลยได้พวกกูก็กล้ามเปียวเลยยงเลยได้สูเปียวเลยยงเลยได้ ไอ้ที่พวกกูอยู่อ่ะเลยเนี่ยขยันแต่เดี๋ยวลุสลุดทับเนาะเอ้าตัดดีท่าเลยเนาะอันนี้ไอ้ตัดดีท่าเลยเอ้าพอมาเจอกันดูดีกันเราบาลีพี่ยงเลยเรื่องดูตรงนี้เลยยงเลยลุชิบาลีเล่าเนี่ยเขาเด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 าเทน่าไปเอ้าฮะอันนี้มุกลุกคอยบาอันนี้เราเรื่องนู้นสุดที่เป็นยาอันนี้เลย ที่เป็นยาอันนี้ลูกศิษย์พี่นายอีกมาพี่นายอีกโอ้ยชิ่งไหนนะว่าชิ่งไหนนะเลยเลือดวิจารณ์มาจ้าอะไรบาร์คุมามาเส้นเอาเย็นนี้ได้มันก็อาศัยเลยสุดเลยยงมาไปเลยเนาะดูเรียยงนี่จะรับเยอะกว่าเลยไม่ต้องมีนี่ดองเลยมีตัวนี้เลยจ้าวุล่ะ มาเลี้ยงอยู่นี่วิโรไม่ต้องมีนี่ไม่ต้องมีนี่ดองจัดเลยนั่นลูกศิษย์เลยไอ้นักฆ่ากิสาแล้วนักฆ่าบาลานิตริธา
นึกภาพอะไรอันตรีทามีโนมินีมองเยกันสุราชิตนั่นอะไรมองเยกันสุราชิตมองเยสุราลูกอ่ะตอนนี้เป็นยังไงเดินเลยนะตัวนึกภาพมินีอ่ะตัวอะไรลูกบอกกับดิฉันก็ได้ยังไงนึกภาพมินีจะมามาลูกเดียวเป็นนี่เป็นยังไงชิมินีกูนึกภาพอะไรผู้อะไรไม่พอ ไอ้ที่ใจไอ้ที่กันเนี่ยนี่พี่รู้เนี่ยงานมันจะพอลาบีชิมิยูพูมิโอโรอะไรไหมรู้ว่าเป็นยังไงเลยพูมิโอขันยันนับบ่เนาะไอ้นี่มาใช่เนี่ยดีจับจองอารมณ์อะไรงานงานทำไม่เนี่ยงานทำไม่ชอบเขาเทียนยาเขาเทียนนะคุ้มอ่ะมั้งยังนู้นเลยเทียนอะไรจ้ะเนาะไอ้เรื่องที่ดีข่าวตึงล้วนเนี่ยบ่เนาะ แล้วดูไม่จ้าอะไรจงเวลามันก็ไม่บอกไอ้นี่ยาวลาบีสุดเลยข้าจะมองเยอะสุดเลยลูเลงอาบาดเจ็บร้องสุดเลยใช่ไหมมามาเบียร์เนี่ยก็ไม่ยิ่งอะไรยาวลาเรามาบ้าพูดสิเลยปกุมยาดูมียาวาเลยไหมสุดรอบเป็นยังไงงามันยิ่งมุลุบยาดูบ่ไม่ใช่มายาวท้อน่าสงสารยังไงอะไรบ่ฮ่าฮู้เลยเนี่ยงานยิ่ง เนาะอะไรขยันเลยคนมันยังเลยมีอะไรเปลี่ยนบางทีเด็กปกุมันยังมาเลยยาสมันยังเอาไปสุดทุกบ่มีสิ่งยาวมาเลยไม่ได้จันทร์ลูกเรียนก็จะเอาสิ่งบ่มีสิ่งเราทุกมันยังนะเนาะเลยน่าญาราวตรีท้าบุไม่ได้มาเยี่ยชีโลกาจิตมันนี่ละ ไอ้ดูสิอาลูเรียดูรมยามยาเราเล่นขันยันรู้สั่งเลยเรื่องนี้มาเลยเลยแม่ดูเวียนย้อนนี่เด้อเลยแม่ดูว่าเล่นอะไรเสียดูเรียเส้นเนี่ยชมบุเส้นเนี่ยไอ้เรื่องเช่นไอ้เรื่องอะไรเป็นกิจสาวเป็นพี่อ่ะกางเปล่าเป็นพี่สูบเปล่าเป็นพี่คนนี้ที่อ่อนลงอ่ะอ่ะเรื่องกูเนี่ยยังจีมัวมันกางมือ มันเลยมีอยู่ที่ที่ผมเห็นบารมีตัวเราสุดาโกเลเวจ้าวุจารมาลายาตัวเองจะการีมาอสุลีรอชีเดอุกองเลยทุกที่ผมเปลี่ยวเดอุกองเลยทุกที่ผมเปลี่ยวสุดาโอ้ก็ไม่ยิ่งอุกองอันนี้เลยโนเลยบีโนกล้าเลยอะไรเดนูดีโนเปลี่ยว แต่แค่เราไม่เข้าฟูอุกองเลยนะไม่ฟูเอ็งเลยกันเลยนะเอ็งเลยเลยนะอุกองอะไรอยู่ไหมเลยขาอะไรลูกจะมาพิโรแต่เมื่ออุกองเลยเท่าสุดเลยแต่ก็ลงมาบาเบียวอะไรเราสุดอุสุดอะไรที่กันนะไหมกองอะไรกันนะเลยสุดอะไรก็รู้สุดเลยกันนะเท่าสุดอะไรคนเนี่ยกันนะป้องอะไรเนี่ยขาจะเราบาเร็ว เท่าเนี่ยลิซ่าคนที่ผมเห็นป่าตัวอะไรคนนี้ลิยามาได้กันเท่าเนี่ยลิซ่าคนนั้นคนนี้ก็เราอุกองเลยชอบที่ผมชอบไปเนาะเอ็ดลูกสูรุรานี่เราหูอุกองเลยเนี่ยที่นี่อามาฮะอุกองเลยนะโมกุอุกองกูเอ็งเลยก็เลยตัวละไปดูเจ้าเลยนะตรงสูรมองดูยังไม่มาสิเดที่ อย่างนี้เมนาลำเป็นเมนาลำดึงเป็นโนเมเนียตาดีสิเนาะไอ้ริเมนาเนี่ยยกตัวเรือดูเดียวหมดที่บอกว่ามาเมนาวันเนี่ยเทียนลาบีโร่ที่บอกว่าเมื่อสักไอ้ริเมนาอุนันอเมสุบีโร่เลยนะเลยนะปีรอนนั้นมาอ่ะคุณไอ้ริพิบยังเลยเลยเขาดูได้เสียงพัดจีบอมาเลยยาส่วนมาเลยเนี่ยมาเลยยาส่วนที่อะไรโน่เล่นทุกข์ก็มันดูเสีย เออเดี๋ยวลูกหาได้สิเดี๋ยวจะบอกอาทิตย์มุขของสุรายงลอยเรือลูลุสุรุเลยเนาะยงลอยเรือเลยลูกยาพาพี่เขาเนี่ยมาช่วยเอามาเลยเดี๋ยวเขาทำเบี้ยวเลยไอ้ดูเบี้ยวเราเขาเดี๋ยวเขาทำเบี้ยวเลยไอ้ดูเบี้ยวเราได้เขาเดี๋ยวสุรุเลยนั่นยาเราเลยเรื่องกูไม่อยู่แต่เด็กปกุมีว่าอาทิตย์มุขของเลยไอ้ปกุมีว่าเลยแม่เดียกินเนี่ยปกุที่ยามสิเด็กปกุ ที่ปกุมอยู่เลยมาเช่นเดิมที่เราสวดบ่เนาะมาเช่นเดิมไอ้ปกุมอยู่นั่นก็คือว่าเราปารมสุรุษนั่นหมายถึงยศสัจยาปกุม
ငါရောက်ခွင့်ဟောနံပါတ်၄ကျတော့လောလမတည်ငြိမ်တဲ့ပုဂ္ဂိုလ်တည်ငြိမ်မှုမရှိဘူးတည်တည်တန်တာမရှိတဲ့ပုဂ္ဂိုလ်မျိုးစာပေကျမ်းကမှာရှေးတုန်းကဆရာတော်ကြီးတွေကဘယ်လိုဘာသာပြန်ခဲ့တော့လောလဆိုလျက်ပေါ်လောလီတဲ့အဲ့ဒီအတုံးကိုသုံးရတယ်လျက်ပေါ်တယ်လောလီတဲ့လျက်ပေါ်တယ်လောလီတဲ့ဆိုတဲ့အဓိပ္ပာယ်ကမတည်ငြိမ်မှု ဘေးရမဟိုအတ္တိတရားလုံးလို့မရှိဘူးတည်ငြိမ်မှုမရှိတဲ့လူတယောက်တည်တတ်မှုမရှိတဲ့ပုဂ္ဂိုလ်တယောက်လို့အဲ့ဒီပုဂ္ဂိုလ်မျိုးဟာတရားမရှိတဲ့ပုဂ္ဂိုလ်မျိုးပဲလူညံ့မယ်သူလိုလူစားဟာကောင်းတဲ့လူသားမဟုတ်ဘူးလို့သူတို့ဆိုလို့နော်အဲ့တော့မြတ်စွာဘုရားကလောလီတယ်ဆိုတဲ့ဒီလောလဆိုတဲ့ပုဂ္ဂိုလ်မျိုးဟာ မတည်ငြိမ်တဲ့ပုဂ္ဂိုလ်မတည်ကြည်တဲ့ပုဂ္ဂိုလ်ဆိုတာဘယ်လိုပုဂ္ဂိုလ်မျိုးတော့လို့ဆိုသူကဣတရတထောယုံကြည်မှုကလည်းချိန်တိုးတောင်းတယ်အဲစိတ်ထဲမှာဖရာတရားကိုယ်ဝယ်ရုံကြည်တယ်ဆိုခဏပဲဓမ္မယုံလာဖရာတက်တယ်ဖရာရှိကိုယ်တယ်ဆိုတရနေ့ရဲ့ဖြစ်တာပဲနောက်ထပ်မလာတော့ဟိုယုံကြည်မှုကမစွန့်မြဲဘူးလို့ပြောတယ်စွန့်စွန့်မြဲမြဲလောက်တာမဟုတ်ဘူးအခုဒီ အခုဒီကိုယ်တော်ဂျင်ညိုလိုက်တော်ကြဟိုကိုယ်တော်ဂျင်ညိုလိုက်တော်ကြဟိုကိုယ်တော်ဂျင်ညိုလိုက်ခုံကြီးဂျင်ညိုတာလည်းဒီတိုင်းပဲဘယ်မှာတည်တည်ငြိမ်ငြိမ်မရှိဘူးလို့ဆိုလိုတယ်အဆိုးကောင်အကောင်းဆိုးအကြောင်းကျိုးလဲခိုင်ခိုင်မာမာဆုံးဖြတ်နိုင်စွာမရှိတော့လျှောက်ပြီးတော့ပြောင်းလဲနေတတ်တဲ့ပုဂ္ဂိုလ်မျိုးဣတရတတ်တော်ယုံကြည်ချက်ကတူတောင်းတဲ့ပုဂ္ဂိုလ်မျိုးဟာတဲ့လော်
Google moon and Panda be on him, Dinu. Madinu. A good Gora was like Doja Christian, like Doja Baba, that went to like Google Mura. A good Shiny Google like Doja, Gujijo, Google like Bob, no? Edelu Bob. Madinu Mulu Sulu. Eterra Patti. To go away in a canave. Peroma did in a machine, Ella who Lola, Leabo, Lodi, and no corre. Bada diari, Badari, so let go, go well, let go well, let go. Another guaro, eat it up, be more. Which we didn't do that, and come on it. Then again, so we do. Then again, and in a chicken move, and can have it. We don't need, no, Ella do new corridor by it. อ่าโอ้กวยเมติตรีตีอ่องล้วนซะปุพพมโยเนี่ยดูเนาะกวยเมตรีตีอ่องล้วนซะปุพพมเอริโลปุพพมโยที่ไม่เสร็จจริงซะเลยเนี่ยขณะดีลูกเนี่ยด้้วยเลยนอกจากเราไม่ด้้วยหรอกแล้นตรีตาดองนึกเสร็จจริงมันนึกเสร็จจ้ะไม่ติดจังส่องตัวเอตระไปหมอโหลตะไงเจ้นบ้องเต็นซะเบร้อมะซูคิงๆเมๆจีโหลหาမျိုးไม่ရှိ ตุคิงๆเมๆจีๆเนี่ยเฉยช่องบ่ออกมาได้ปี้ๆဆိုလို့ရှင်အဲ့ဒီလမ်းဟာတခါတည်းသူမလာသေးအတွက်ကြောင့်ပေါင်းမြတ်တွေထားနေဒီထောင်မလာပဲနေတာช่องบ่ออกมาได้လမ်းမိမဲ့လို့သူလာကျမလာတော့အဲ့ဒီလိုပုဂ္ဂိုလ်မျိုးဟာဘာအကြောင်းကြောင့်မှမဟုတ်ပဲねအိတ်တရပေမောအမှန်တမ်းတူတောင်းနဲ့ခင်မင်မှုရှိတဲ့ပုဂ္ဂိုလ်မျိုးအဲ့ဒါကိုလက်ပေါ်လုံးလေးနော် ไอ้น้องคณะๆเปียงในปกติเนี่ยบ่าเล่าเด้ไอ้ตระเปมอซะเนาะเอริโลหาမျိုးนี่ชิดแท้ป่ะเนาะนอกตะคู่ก็တော့ไอ้ตระปะตาดอสึกจีนุมุสึกจีเลยสว่าแล้วคณะเว้ยจีได้เฉยเนี่ยไม่จีได้เฉยไม่จีได้เฉยก็ไม่อ่านนี่แท้ตู้ใส่ก้องชินเนี่ยจีพี่สึกาฤดูเปล่าไล่ตามาจีอู้สึกม้งตုံอยู่เนี่ยเนาะ ไอ้ปกุญญ์မျိုးอ่ะเนี่ยโลกนี้มาชื่อดีไอ้ปกุญญ์မျိုးโลละโหลขอเลยไม่ติญญ์มุอก้องเลยไม่ติญญ์มุโซเลยไม่ติญญ์เบยาเว้ยสิพี่ติญญ์เนี่ยอเนฐานไม่ใช่กูอก้องเบ็ดก็อะคุไม่ติญญ์ล่ะฤดูพอปะถ่าเนาะไอ้ปกุญญ์မျိုးโลละเตยะปอลอลีได้ปกุญญ์မျိုးดีโลปกุญญ์မျိုးก็เลยโลกมาชื่อดีเลยไอ้หลุลูลูซาမျိုးก็เลยเว้ยเตยะไม่ใช่ได้หลุမျိုးเว้ยเพิ่นแม้ที่เดียวเนาะ
เพราะนอกซ้องเตียวจ้ะแล้วเป็นรู้สึกรู้สึกถ้าผู้ยี้จี้ได้ปกติแล้วนอกซ้องปกติเตียวจ้ะเนาะครับมันโดหมอหมู่ห่อเด้มันดะสุดาปัญญาญาณไทม์ไมน์เด้นุ่งนี้เด้ญาณลี้เด้หมอหมู่อ่ะตุยวีเด้ ยันทายไปแล้วตุยไว้ได้ปกุโสดาอติญญาอาเน่ได้ปกุမျိုးเอริปกุမျိုးอ่ะเบลุปกุမျိုးတော့လို့ဆိုတော့ဒါကုသိုလ်လားဒါအကုသိုလ်လားဆိုတာမသိဘူးလေဟောကုသိုလ်အကုသိုလ်ဆိုတာမသိဘူးသူမှာနောက်တစ်ခုကအပြည့်ရှိသလားအပြည့်ကင်းသလားဆိုတာဒါလည်းမသိဘူးအပြည့်ရှိသလားအပြည့်ကင်းသလားလည်းမသိဘူး ทีนี้ปกุญญ์อยู่เนาะนอกตะคูก็တော့อกางละอโซลาสุดาแล้วไม่ติดอูอผุอเมแล้วไม่ติดอูอผุเมสุดาไม่รู้ตินน่ะเนี่ยรู้ตินน่ะอยู่เนาะคนน่ะเจอได้ไม่รู้ตินน่ะเนี่ยรู้ตินน่ะก็ไม่ติดอูดิปกุญญ์อุบาเมมิบะเนี่ยปะเสร็จไปแล้วสอนก็ไม่รู้ตินมูมิบะก็เก็บไม่ทันได้มู มีบ้าโหเก็บไม่ทันได้มูมีบ้าโหจ้วยมวยเต็นเลยสออะห่าโหตุไม่ติดเนาะไอ้นั่นโหลุเต็นน่ะเนี่ยไม่ลุเต็นน่ะยักษ์กั่วตะคู่อ่ะหนีเลยสรุษิญเลยยักษ์กั่วอะยากองอยู่ลุเต็นเลยสรุษิญลุอ่ะไม่ลุเต็นน่ะจะไม่ลุเต็นลุเต็นน่ะลุอ่ะกูป่าวจิญกูอ้ายไว้เนี่ยมากูลุเต็นน่ะเนี่ยไม่ลุเต็นน่ะสรุษิญเช่นๆพี่ อ๋อลุเตนาริโหลอ่ะกุตุอากุโตตี้ได้มั้ยอเยจี้ซ้องก็กุตุอากุโตอ๋ออารมณ์ตี้จักได้ไดตุนยาตะตัตถะอากุโตตุนยาองค์สาโคราอากุโตตุรวาตามยาปิมาราอากุโตเอริ3မျိုးก็ช่องน่ะกุตุอ๋อดากุตุอากุโตตี้ได้ล้วนๆပြောลุษิญเล่นပြောดาอากุโตกုံးไต่ดาอากุโต เซ่ดาเยดาอกุโตอโจไม่ใช่แต่สกาฤเปล่าดาก็อกุโตมังกะสวาเปล่าเลยญีญ่ออ๋อพอเปล่าไปเลยเย็นเจ้นเหลิมมาสวาเปล่าเลยก้องจูชันตาไปไหนเลยสกาမျိုးฤดูน่ะเปล่าเลยอเพชสกาฤก็ไม่เปล่ารู้สวยพอดากุโตดุษัยเนี่ยเปล่าดาเนาะครับๆเนาะตะคู่ว่าตุนยาปิสิโกโกภิสิผิดหลูเดลောบะเนี่ยต้วยจันน่ะ တပည့်သားတယောက်ကိုပြက်လို့ပြက်စင်းဒီလူပြက်စီးသွားရင်ကောင်းပါပဲဒီလူထောင်ကျသွားရင်ကောင်းပါပဲဒီလူနှလမ်းမထူနိုင်ရင်ကောင်းပါပဲဆိုပြီးတော့အဲ့ဒီပုံကိုတယောက်ရဲ့ပြက်စီးမှုကိုကြံတွေးတဲ့ဒေါသဖြာပါရနောက်တစ်ခါကံကံကြီးအကျိုးကိုငင်းပယ်တဲ့ကံရဲ့အကျိုးကိုငင်းပယ်တဲ့နတ်ထိကဒိဋ္ဌိမှားရင်လည်းအမြင်အဲ့ဒီသုံးခုကအကုသို့ သူများပစ္စည်းကိုကိုယ်ပစ္စည်းဖြစ်လို့မှုဘယ်တော့မှမရှိဘူးသူများပစ္စည်းကသူများပစ္စည်းပဲလူတယောက်ပေါ်မှာစိတ်ဆိုးခြင်းဆိုးမယ်သို့တော်ဒီလူသေသွားပါစေဆိုတဲ့အတွေးမရှိဘူးပျက်စီးပါစေဒုက္ခရောက်ပါစေဆိုတဲ့အတွေးမရှိဘူးမေတ္တာထားနိုင်တယ်ကံတရားရဲ့အကျိုးတရားတွေကိုလက်ခံတယ်ဟောအဋ္ဌိကဒိဋ္ဌိကံကံကြီးအကျိုးကိုလက်ခံတယ်အဲ့ဒါကကုသိုလ်လို့ခေါ်တယ် ถ้าอาจารย์เนี่ยอาภิเษกเปล่ามั้ยส่วนกุตุอกุตุโหไอ้หลุไม่อ่ะอ๋อนอกตะคู่อาชีกันเนี่ยเปล่ามั้ยส่วนโลภะดีอกุตุอโลภะดีกุตุโทสะดีอกุตุอโทสะเสร็จมิตรดีกุตุโมหะดีอกุตุอโมหะดีกุตุโหกุตุอกุตุติอ่ะไอ้เราเลิมมาไม่ติดรู้ส่วนโลชิงอะคุณมะงาอเมโยสาဖြစ်တယ်มันดะ ญาณไทเนี่ยปุ๊กโกมอหมู่หาตุยวีได้ปุ๊กโกမျိုးဆိုတာမျိုးဖြစ်နေတယ်အဲ့ဒါလို့လူစားမျိုးဟာလူသာဖြစ်ပြီမဲ့လို့အမြတ်တမ်းတံပိုးနေတဲ့လူသားမျိုးဖြစ်တာလေအဲ့လိုလူစားမျိုးဟာတရားမသိဘူးတဲ့ဒါကြောင့်မလို့အဲ့ဒါလို့မန္တရတို့မောမှုဟာတို့မဖြစ်ပေါ်ရတဲ့ရက်ွက်တွေရက်ွက်တွေမှာတရားဝင်ကျင်းပါရတယ်တရားနာရတယ် တရားနာပြီးတော့စဉ်းစားရတယ်တရားစာအုပ်တွေဖတ်ရတယ်
เสียรอดมรรคฤทธิ์ชิงกับวิรมติราชมีญาณเนี่ยได้ลาเลยเตยาสุนุยเลยสวาริลงอ่ะอ๋อมานี่เมื่อมาชื่อเลยวิรมติเนี่ยนี่ธรรมเนี่ยนี่เด็ดๆอ๋อทีนี้อุปเชกก็ลงอ๋อลงอ่ะเนาะอะกูโหลธรรมะอยู่นี่มาส่วนวิรมติเนี่ยนี่ภ่นทาเลยอ๋อจักกว่าหลูฤทธิ์เสวนดาฤทธิ์เด็ดทีนี้ส่วนบลาฏะโมชิได้มั้ยมันตะบ่หมู่หะส่วนไอ้ทีนี้สู้ก็ลบหยอก ลูกจ๋าที่ปกโกก็တော့อโซซุเมมันดะบ่ผิดสิ่งเนี่ยม้อหมู่ก็ผิดสิ่งเนี่ยลูกเปียวเออแล้วอารมณ์ปองแล้วรู้สิ่งปกโกงาမျိုးที่ตุฏฐะเนี่ยสอบจะฮ้อล่ะเอ้อเราก็บังคับตุลุลูซาเตยาไม่สิเสร็จทีละปกโกမျိုးไม่ผิดอ๋อกูก็ช่างช้าอ่ะมั้ยนามัตติกาหลุบิอถินเทียนในลงแต่ปกโก ပေါင်းသင်းဆက်ဆံပြီးအထင်သေးမြင်သေးလောက်တဲ့ပုဂ္ဂိုလ်ယုံလွယ်တဲ့ပုဂ္ဂိုလ်မတည်ငြိမ်တဲ့ပုဂ္ဂိုလ်နဲ့ပညာဉာဏ်နှုတ်နေပြီးတော့တွေ့ဝေတဲ့ပုဂ္ဂိုလ်အဲဒီလိုလူစားမျိုးတွေကကိုလွတ်အောင်လို့ပျော်လွယ်တယ်ယုံလွယ်တယ်ဆိုတာမျိုးမလုပ်ရဘူးအတူတကွာနေသည့်အတွက်ကြောင့်လေးစားမဲ့ပုဂ္ဂိုလ်မှအထင်သေးတာမျိုးမလုပ်ရဘူး ပြောလွယ်တယ်ယုံလွယ်တယ်ဆိုတာမျိုးမဖြစ်เสียရဘူးကိုယ်ကိုတည်တည်ငြိမ်ငြိမ်ဘယ်ဟာပဲဖြစ်ဖြစ်တည်တည်တတ်တတ်ဆုံးဖြတ်ချက်ခိုင်ခိုင်မာမာနဲ့ရှိရမယ်အတိညာဉ်ရှိအောင်လုပ်ကြရမယ်ဒါကြောင့်မို့အခုပြောတဲ့သူလိုလူစားတရားမရှိသူလိုလူစားဖရားမကြိုက်ဖရားလည်းကြိုက်မှာမဟုတ်လေအဲ့တော့သူလိုလူစားတရားမရှိတရားမရှိတာနဲ့တပြိုင်နက် ဒီပုဂ္ဂိုလ်ဟာကောင်းကျိုးချမ်းသာရနိုင်လို့ရမှာရှိဘူးတဲ့အေးတဲ့ကြောင့်တရားချက်ခင်သူတော်စင်ပြိဿပေါင်းတို့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့အဝါဒနာတိတုတ်တန်မှာလာတဲ့လူသားသူလိုလူသားငါးမျိုးကနေပြီးကနှုတ်အောင်ကိုယ့်ကိုရှောင်ရှားပြီးတော့တန်မိုးရှိတဲ့လူသားမျိုးဖြစ်အောင်ကိုယ်ကိုယ်တိုင်ကြိုးစားကြရမှာဖြစ်တယ်လို့တတိထားပြီးတော့ ကောင်းမြတ်တဲ့ပုဂ္ဂိုလ်မျိုးအစာဖြစ်အောင်ကြိုးစားအားထုတ်နိုင်ရပါစေကုန်သတည်းမေတ္တာပွားရအောင်တတ္တဝါများစွာမေတ္တာပွားရအောင်ဟေးယံကွာဟေးယံကွာသံသာကြပါစေသံသာကြပါစေတတ္တဝါများစွာ ဉာဏ်ကွာဉာဏ်ကွာသံသာကြပါစေသံသာကြပါစေမေတ္တာရေကြံမေတ္တာရေကြံသုံးကားဖြံသုံးကားဖြံဉာဏ်ကြပါစေဉာဏ်ကြပါစေမေတ္တာရေကြံမေတ္တာရေကြံသုံးကားဖြံသုံးကားဖြံဉာဏ်ကြပါစေ သစ္စေကြမ္မာသစ္စေကြမ္မာသိချမ်းသာသိချမ်းသာဒုယသန္တပြေပါစေဒုယသန္တပြေပါစေသစ္စေကြမ္မာသစ္စေကြမ္မာသိချမ်းသာသိချမ်းသာဒုယသန္တပြေပါစေဒုယသန္တပြေပါစေဟောလန္တဒုက္ခပင်ကစ္စာမေတ္တာပုန်နေဒုသင်္ကမာ မနောတရတိတဝိတံဘဝယံဒုသုခနကမေတ္တာပုန်နေဒုသင်္ကမစုပေါင်းဖို့အမေတ္တာတဟုရောင်မြူပဝင်းငွေလာမင်းနေရောင်ရှင်ရှဲယုံပေါင်းစုံရခြင်းကြောင့်သဗ္ဗေတံခြင်းမဲ့ဥဒုံလောသူများစွာတတ္တဝါတို့ဤမနောတရတိမြင်မြဖြူစဉ်အေးကြည်လင်းသည့်ရေစင်ပြည့်တင်းစေနှလုံးတည်းဟူသောရေအိုင်ကြီးအတွင်၌ ทุกขเวทนาสินทาวระอิยะจิตาตายาปวนลั้นชันนะทุกขะดิหุโตกุโมตระจาบันโนติพงลันตะวันตาชิญญูมงลูลิยะจินุเวจงกุกวยญะกุนิภิเวทุกขะนะกาลีอองลีเตยอเสตินจะปิติติหุโตยะนันโนติปวายันตุกังสวะมะตุยใจไลวิติจะบาสิกุงตะติ